އެހެންނަމަވެސް ދެން ބައްޕަ އަޅުގަނޑުގެ ކޮޓަރިން ދެން މީއްޗިތައް ތާނގިތައް ނެރެދެއްވާ. އެ ގެންނަ ތާނގި ވައްދާގެން ނުވާނެ. ވައްދާ، ވައްދާ، ވައްދާ. ޚަދީޖާ އެކަމަކު ފާޑުފާޑުގެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ތެޔޮ ތާނގިތަކެއް ނުނެރެވޭނެ. ޚަދީޖާ ނުކުންނަން ޖެހޭނެ. އާ، ތާނގި ބަހައްޓާފަ އާދޭ އިހަށް މޭޒު ދަމާލަން. އާ، މިތަނަށް އެއް ތާނގި ގެންދޭ. އަނެއް ތާނގި އެތާ އެނދުގެ ކަނުގަ ބަހައްޓާ. އެކަމަކު ދެން މީ ކިހާ ދެރަ ކަމެއް ބައްޕާ. އަޅުގަނޑު ދެން ކިހިނެއްތަ ފުނާ އަޅާނީ؟ ފުނާ އަޅަން ވެސް ކިހާ ދަތިވާނެތަ؟ އެ ދައްކާ ވާހަކަތައް އަހާނެ ކަމެއް ނެތް. ބުނި ތަންތާ ތާނގިތައް ބަހައްޓާ. މިބުނަނީ ފަހުބަސް. އަހަރެން މިކުރާ ކަންތަކާ ބެހެން ވެއްޖިއްޔާ، ޚަދީޖާ ނުކުމެގެން ދޭ މިގެއިން. ކަލޭގެސް ބޮޑުސިނގާ ފިރިއެއް ހުންނާނެ، އޭނަ ކައިރި ދިޔަސް މަށަށް ވަރިހަމަ. ހަލޯ، ޚަދީޖާ ވާހަކަ ދައްކަނީ. އާ، މީ އީސަ އިނގޭ. މިހާރު މާލެ ދާން ފުރަންވެގެން މިއުޅެނީ. ތި އެހެން ނުބުންޏަކަސް އަހަރެންނަށް އެނގޭ މަޑި ދާތާކަށް ކަށި ދާނެކަން. ކޮން ވާހަކައެއް ތިބުނީ؟ އީސާ، ކަލޭ ހީކުރަނީ އަހަރެންގެ ބޮލަކީ ވެސް މީދާކޭ އުނބެއްކަމަށްތަ؟ އެހެން މީހުންނާ ފާޑުފާޑަށް ކުޅުނަކަސް މަށާ ކުޅެން ގަސްތު ނުކުރާތި އިނގޭ. ކޮން ކަހަލަ ވާހަކައެއް ތި ދައްކަނީ؟ އީސާ، އަހަންނަށް އިނގޭ ކަލޭ މިހާރު މާލެ އަންނަން އުޅޭނެކަން. ކޮންމެ ދުވަހަކުވެސް އަހަރެން މި އިންތިޒާރު ކުރަނީ ކޮން ދުވަހަކުން ބާއޭ ކަލޭ ތިހެން ބުނާނީ ވެސް. އެއްޗެއްތާ ދޯ ތިޔަ ކިޔަނީ ވެސް. އަހަރެންނެއް ހިޔެއް ނުކުރަމޭ ޚަދީޖާ އަހަންނާ ދޭތެރޭ ތިކަހަލަ އެއްޗެއް ބުނާނެ ކަމަށް ވެސް. ހިތަށް އެރީ އެއަށްވުރެ ރަނގަޅަށް މަގު އޮޅުވާލައިގެން އުޅެވިދާނެ ކަމަށްތަ؟ ޚަދީޖާ، ކޮން ފާޑަކަށްތަ ތި ވާހަކަ ދައްކަނީ؟ އަވަހަށް ދުރުވޭ. އާފިޔާ އެބަ އުޅުއްވާ މާލޭގަ. އީސާ، ކަލޭ ހަނދާން ކުރާތި. އަހަރެން އަހަރެންގެ ބައްޕަޔާވެސް ދެކޮޅަށް ކަލޭ ދެކެ ލޯބިވެގެން އިނދެގެން އުޅެނިކޮށް ހަދާލާ ގޮތް ތިހިރީ. އެހެންވީމަ ބައްޕައަށްޓަކާ ކަލޭ ވަރިކޮށްދޭންވީތަ؟ ކަލެއަށް ފެންނަންޏާ މި ހިތްދަތިކަމުގަ އިނުމަށްވުރެ. ޚަދީޖާ، ކަލޭ ތީ އަމިއްލައަށް ހިތްދަތިކަމުގެ ތެރެއަށް ވެއްޓިގަނެގެން އުޅޭ މީހެއް. ކަލޭ އަހަރެންނާއެކު އަހަރެންގެ ރަށަށް ނަޔައްސަ ދެން ކޮން ވާހަކައެއް ދައްކާކަށް؟ އޭރު އަހަރެންގެ ހިތަށް ކުރާނެ އަސަރާ، ކަލެއާ ހެދި އަހަރެންގެ މަގްސަދުތައް ފެނަށްވެގެން ދިޔަ ގޮތް، އަހަންނަށް ވޯޓުގަ ނާކާމިޔާބުވީ ވެސް ކަލެއާ ހެދިއޭ. އަހަރެން ކޮންކަހަލަ ފޮނި އުއްމީދެއްގަ ކަލެއާ އިނދެގެން އުޅެން ގަސްތުކުރީ؟ ކަލޭ ތި ހުރިހާ ޒިންމާއެއް އަހަރެންގެ ބޮލުގަ ނާޅުވާ. އަހަރެން ވަރިކޮށްފަ އާފިޔާ އިންނަންވީއެއްނު. ނުކިޔަމަންތެރި އަނބިންނާ ޖެހުނީމަ ދެން ފިރިހެނުން އެހެން ދިމާޔަށް ދާނެ އެނގިއްޖެ. ކަލޭ އަހަރެންނާއެކު ނަޔައްސަ ދެން އަހަރެންގެ ބޮލުގަ އާފިޔާގެ މައްސަލަ އެޅުވޭކަށް ނޯންނާނެ. އެކަން އަހަރެން ކޮށްފިއްޔާ އެއީ ކަލޭ އަހަރެން ލައްވާ ކުރުވި ކަމެއް. ފިރިމީހާގެ އަމުރަށް ނުކިޔަމަންވެ އިނދެ ޚަދީޖާއެއް ނޯންނާނެ އަހަރެންނާ ވާހަކަ ދެއްކޭކަށް. ކަލޭ ދައްކާ ހިތަށް އެރިހާ ވާހަކައެއް އަޑުއަހާކަށް މަށެއް ބޭނުމެއް ނޫނޭ. ހަލޯ. އޭ ޒާހިދުތަ؟ އާ. ކާކު ހީކޮށް އަތްގަނޑު ނަގާ އަނގައިން ނުބުނެ ތީނީ؟ އަނެއްކާ ދެ ކުދިން މެދުގަ ޖެހުނީ ދޯ؟ ފިރިމީހާ ވެއްޖިއްޔާ ހިތަށް އެރިހާ އެއްޗެއް ގޮވާއިރުވެސް އަޑުއަހަންވީތަ؟ އޭ، ބުނަންތަ؟ އަހަރެމެން ދެމީހުންނަށް ހަމަޖެހިގެން އުޅެވޭނީ ބުނާ. ހަމަ ރަނގަޅަށޭ މި ބުނީ ޒާހިދު. އޭނަ އަހަންނަށް އަޅާލުމެއް ނެތި ހިތަށް އެރިހާ ގޮތަކަށް އުޅެ އުޅެފަ. ކޮން ބަދުނާމެއް އަޅުވާކަށްތަ؟ މީނައަށް ވެގެން އުޅޭ ގޮތަކީ މިރަށަށް އާފިޔާ އައިމަ ބޮލަށް މޮޔަ އަރައިގެން. އޭ، ތި ވާހަކަ ނުދައްކަރޭ. ސަމީރާ އަންނަކޮން ތިޔަ ނަން ނުކިޔާތި. ހަމަ ރަނގަޅަށޭ މި ބުނީ. އެއްޗެތި ކިޔަން އޮތީމޭ ކިޔަނީ. މުހައްމާގެ އަބްދުﷲ މަށަށް ހުރިހާ އެއްޗެއް ކިޔާދީފައޭ އޮތީ. މީނައަށް ވެގެން އުޅޭ ގޮތަކީ އާފިޔާ މީނަ ގާތުގަ ހުންނަ ގެއެއް ނުބުނެ މާލެ އައިމަ އެކަމާ ހާސްވެގެން އެ އުޅެނީ. އޭ، މާލެ އަންނަނީނު. ތީ ހަމަ އޭނަ މާލޭގަ އުޅޭތީ. ވަރިހަމަ. އޭ ދެން ކޮން މައްސަލައެއް؟ އޭ، ދެންމެ އަހަރެން ކުރި ކަމަކީ އީސަ ވާހަކަ ދައްކަ ދައްކާ ހުއްޓާ އައި ރުޅިން ހަމަ ފޯނު ކަނޑާލީ. ދެވަނަ ފޯނެއް އަންނަން ފެށީމަ އަހަރެން ހީކުރީ ޔަގީނޭ އޭނައޭ ފޯނު ކުރަނީ. ރުޅިގަނޑުގަ ވަގުތުން އަހަރެން ވަރިކޮށްލާށޭ ހީކޮށް ފޯނު ނުނެގީވެސް. އޭ، އީސަ ދޭތެރޭ އެހާ އިތުބާރެއް ނެތްތަ މިހާރު؟ ހާދަ ރުޅިއެއް އައޭ މިއަދު އީސަ ދެކެ. އެހެންވެ. އަނެއްކާވެސް ދެން ފޯނުވާން ފެށީމަ ނަގަން ނުނަގަން ހުރެފަވެސް ނަގާފަ ވަރަށް ބިރުން ހުރެ ކާކުކަން ނޭނގޭތީ އަނގައިން ނުބުނެ އިނދެވުނީސް. ސާބަހޭ، ސާބަހޭ. ހިފަހައްޓާލާ ބަހައްޓާ. އޭ، އޭ. ތިވަރު ވަންޏާ ދެން މާ ގިނަ ދުވަހެއް ނުވާނެ ދޯ؟ ބުނަންތަ؟ ދެމީހުންނަށް އިނދެގެން އުޅެވޭނެ ދޯ؟ ދޯ؟ މަޑުކޮށްލައްޗޭ ޒާހިދު، ދޮރުގަ މީހަކު އެބަ ތަޅާ. ދެވޭ ބަލާ. ހީވަނީ ބައްޕަހެން. އަންނަ. ބައްޕަހެން ހީވަނީ. ޒާހިދު، އެކުއްޖާފުޅަށް ގޮތެއް ނުވިޔަސް ދެން ޒާހިދު މާލެ ދާން އުޅޭ. އޭނަ އެބަ އުޅޭ މާލޭގަ. ހީކުރަނީ މިކުޅޭ ކުޅިވަރާ ގަންނަ ގަނޑެއް އަހަންނަށް ނޭނގޭނެ ކަމަށްތަ؟ ދެން ކޮން ވާހަކައެއް ދައްކަނީ؟ މި ދައްކާ ވާހަކައެއް ނިކަން ރަނގަޅަށް އިއްވާލަން ވީތަ؟ ނިކަން އަހަރެން ތި ފޯނުގެ އަތްގަނޑު ދީބަލަ. ނުދޭނަން. ތި ދެން މީހުން އުޅޭ ޒާތްތަ ތީ ސަމީރާ؟ މިހުރި އަޑެއް އެކޮޅަށް ދިޔާމަ އަހަރެން މި ވާހަކަ ދައްކާ މީހާ އަހަންނާ މެދު ހީކުރާނީ ކީކޭ؟ ކޮން ފާޑަކަށް ތިއުޅެނީ ކަލޭ؟ އަހަންނަށް ނޭނގެނީކީ ނޫނޭ ތި ފޯނުކޮށްގެން އުޅޭ މީހެއް. އެނގުނަސް ވަރިހަމައޭ. ހަލޯ؟ ހަލޯ؟ ކޮން އިރެއް މިހާރު އަހަރެން ދޮރުގަ ޓަކިތަޅާތަ؟ ކަލެއަށް ފޯނެއްގަ ޖެހިއްޖިޔާ ނޭނގޭނެ ހުރިތަނުން މީހާ އަޑިއަށް ދިޔަޔަސް. ހަލޯ؟ ހަލޯ؟ އަނެއްކާވެސް މިއަދު ތިއުޅެނީ އެއްކަލަ ކަލޭގެއާ ގުޅާގެންތާ؟ ހަލޯ؟ މިހާރު އަތްގަނޑު މޭޒުމަތީ ބާއްވާ. ކަލެއެއް ނޫން އޭނަޔާ ވާހަކަ ދައްކާނީކީ. އަހަރެން. މިއަދު ނިކަން ރަނގަޅަށް ކުޅި ދައްކާލާނަމޭ. ތީ ދެން ކޮން ކަމެއް ބައްޕާ؟ ބައްޕަގެ ހުރި ވިޔާނުދާ ކަމެއް މީހަކަށް އެނގުނިޔާ ނޫން ކަމެއް ނުވާނެ. މަށަށް ގޮތް ކިޔާދޭނެ މީހަކު ނުހުންނާނެ. ހަލޯ؟ ކިޔާދޭނެ ކަމެއް ނެތް. ހަލޯ؟ ކޮބާ މިހާރުވެސް އެނގިއްޖެއެއްނު؟ އެހެން މީހަކާ ނަމަ އަހަރެން މިތާ ހުއްޓަސް ހަމަ ވާހަކަ ދައްކަން ވީނު. އަން. މިއޮތީ ތިބުނާ އާފިޔާގެ ފޯނު. ކަލޭ ހިތަށް އެރިހާ އެއްޗެއް ގޮވާލަބަ ނިކަން. ހަލޯ؟ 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 ދަންނަ މީހެއް ހީވޭ، މީ ކާކުތަ؟ ހަލޯ؟ ދަރިފުޅު އާދެ ފޯނަށް. އެއީ ދަރިފުޅު ރައްޓެހި އަންހެން ކުއްޖެއް ދޯ؟ ނޫނޭ، ނޫނޭ. ބައްޕަ ވާހަކަ ދައްކަވާ. ތީ ބައްޕަ އެއްޗެތި ކިޔުއްވާ ހިތުން އުޅޭ ޒާހިދޭ އެއީ. ބައްޕަ މުސްކުޅިވާ ދުވަހު ބައްޕަ ޝައްކުވާ ގޮތަށް ކަންތައް ކުރަންޏާ މިކަހަލަ ގޮތްގޮތް ވެސް ނުވެއެއް ނުހުންނާނެ. ހަލޯ؟ ހަލޯ؟ ޒާހިދު. ކަލޭ އާދެ ފޯނަށް. ވަރަށް ސަޅި ފިރިހެނެއް އެއީ. އަހަރެން ވާހަކަ ދައްކާ ދައްކާ ހަމަ އެއްވެސް އެއްޗެއް ނުބުނި، ވާހަކައެއްވެސް ނުދެއްކި. ކާކުތަ އެއީ؟ ނޫނޭ، ނޫނޭ. އެއީ އާފިޔާ. އެއްނު؟ ހަލޯ. ހަލޯ. އޭ. ކީއްވެތަ ދެންމެ އަހަރެން އަންހެނުންނާ ވާހަކަ ދެއްކީ؟ އޭ. އަހަންނެއް ނޫނޭ ވާހަކަ ދެއްކީ. އަހަރެންގެ ބައްޕައޭ ވާހަކަ ދެއްކީ. ދެން ފަހުން އަދި ގުޅާލަން އިނގޭ. މިގަޑީގަ ދެން ބާއްވާލަން އިނގޭ. އެންމެ ރަނގަޅު. ސަމީރާ، ކަލޭ އާދެބަލަ. އައްދެ، ހާދަ ރުޅިއެއް އައިސްފަ. އަހަންނަށް މިހާރު ތިޔަ އާފިޔާގެ ކަންތައް ވަރަށް ބޮޑުވެއްޖެ އިނގޭ. ދެން ކީއްތަވީ؟ ނުކުރާ ކަމެއްތަ އެއީ؟ ކުރިޔަސް ނުކުރިޔަސް ކަލެއަކާ ނުބެހެވޭނެ. ކުރިޔާ ކޮށްފަ އޮންނާނީވެސް ކަލޭގެ ވިޔާނުދާ ކަމަށް. ތީ ދެން މާ މޮޅު ހަމައެއް. މި މީހުން ކޮންމެ ގަނޑެއް ގަތަސް އަހަރުމެން ވީ ވާހަކައެއް ނުދައްކަން. އަހަރުމެން އޮންނަނީކީ ހިތަކާ ފިތަކާ ނޫންތަ؟ އަހަރުމެންގެ ފިރިންނާ ބެހޭގޮތުން މީހުން ފާޑު ފާޑު ވާހަކަ ދައްކާއިރު، އިނދެގެން އުޅެންޏާ ހަމަ ދައްކާނަން އެކަހަލަ ވާހަކަ. މިހާރުވެސް އަބަދު އާފިޔާ އާފިޔާއޭ ތި ކިޔަނީ. މިތާ އިންޑިއާގަ ހުރެގެން ވެސް އެ ކަންތައްތައް ހިނގާތީ ތި. މިހާރު ޒާހިދަކަށް އަހަރެން އިތުބާރެއް ނުކުރަން. އަހަންނަށް ޝައްކުވާތީ އަހަރެން ދައްކަނީ. އާ. ތިކަން ދެންވެސް އެނގިއްޖެ. އިންސާނަކު ޝައްކުބަލިން ފުރިއްޖިއްޔާ ތިޔަވަރެއް ވެސް ނޫން ވާނީކީ. ތިޔަވަރު ބޮޑުވަރު ވެސް ވާނެ. ތިބައްޔަށްވެސް ޖެހުނިއްޔާ ޖެހިފަވާނެ ސަބަބެއް ނެތިއެއް ނޫން. ކޮން ސަބަބެއް؟ އެއް ސަބަބެއް ވެސް ނެތް. ތިޔަން އެނގޭނެ އަހަރެން ވެސް ކަލެއާ މީހަކާ އަޅުވާ ކިޔަން ފެށީމަ. އޭރުން ތިޔަ ކުރާ ކަންތައްތަކުގެ އަސަރު ހުރި ނެތްގޮތް ކަލެއަށް ވެސް އެނގިދާނެ. ތި ފާޑުގެ ވާހަކަ ދައްކާނީ ކުޑަކުދިން ގާތު. ތިޔަ އާފިޔާއާއެކު މާލެ އަންނަން އުޅޭތީ އަހަންނާއެކު ނާންނަން ޒާހިދު އުޅުނު ގޮތްވެސް އަހަރެން ދެނަހުރިން. އަހަރެން ދެނަހުރިން އަހަރެން ފުރި ދުވަހުގެ ކުރީ ދުވަހު އާފިޔާ މާލެ އައިކަން ވެސް. އަދި ތިއުޅޭ އީސައެއްވެސް އާފިޔާޔާ އިންނަން އުޅޭށޭ ބުނީމަ، ތުއިވެގެން އުޅެ އުޅެފަ، އެންމެ ފަހުން ޚަދީޖާޔާ އިނދެފަ، އޭނަ މާލޭގަ ބަހައްޓާފަ ގޮސް މި ހުންނަނީ އާފިޔާގެ ގޭގަޔޯ އުތާ؟ ރީއްޗެއްނު. ކޮބާ ދެން ނެތްތަ ޚަބަރެއް؟ އަހަރެންނަށްވުރެން ވެސް އަރިސް މީހުން ސަމީރާގެ ހުންނަނީތާ ދޯ މިހާރު؟ މީ ދޮގެއްތާޅެ. ތިއެއްވެސް އެނގޭނީ ސަމީރާއަށާ ސަމީރާއަށް ޚަބަރު ދޭ މީހުންނަށް. ތިހާ މޮޅު ޚަބަރުތައް ދޭ މީހުން ވެސް މަގުސަދެއް އޮންނާނެތާ ދޯ؟ އާ. ދެމަފިރިންގެ ދެމެދުގަ ހަމަނުޖެހުން އުފައްދާ ކަހަލަ ވާހަކަ ދައްކާ މީހެއްގެ މަގުސަދެއް ވެސް އޮންނާނެ. ޔަގީން އޮންނާނެ. ކޮންމެހެން ދެން މަށަކާ މީހަކު ޖާމިނު ކުރުވާކަށް އުޅޭނެ ކަމެއް ނެތް. ކަލޭމެން ފިރިހެނުން ހީކުރަނީ ތިމާމެން ނޫނީ އެހެން މީހުންގެ މި ހުންނަނީ މީދާކޭ އުނބެއްކަމަށްތަ؟ މިހިރީ ތިއުޅޭ މުހައްމާގެ އަބްދުﷲ ކޮނެލާފަ. އެނގިއްޖެތަ؟ އަހަރެން ވެސް ހޯދަން އުޅޭ ކަމެއްވިއްޔާ ހޯދާނަން. އެނގިއްޖެއްނު މިހާރު. މިހާރު އޭނަސް ހޭލީ. އަދި މި ގުޅޭނެ ގުޅޭނެތާކަށް. މުހައްމާގެ އަބްދުﷲ މީ ކޮން ފާޑެއްގެ މީހެއްތަ؟ މިހާރު 11 ޖަހާ ދިޔައީ. އަދިވެސް ފިހާރައެއް ނުހުޅުވާ. ދެން އީދުގެ ބަންދަކަށް ހުޅުވަންޏާ މިހާރު ހުޅުވާފައެއްނު ހުންނަން ވާނީ. ބުނަންތަ؟ މީހެއްވެސް މިހާރު ގެންގުޅޭނެކަށެއް ނެތް. އެކަނިމާއެކަނި އުޅުނިއްޔާ މާ ރަނގަޅުވާނެ. އޭރު މި ހުރިހާ ކަންތައްތަކެއް ނުޖެހޭނެ. މާޖިދު ބޭބެ، އާދެބަލަ. ކަލޭގެ ވަރު މަޖާ ފޮޓޯއެއް މިއޮތީ. އޭ، ތީ އަނެއްކާ މަންމަގެ އަލްބަމްތަ؟ ކީއްތަ ވާނީ؟ މީގަ މީނީ އަހަރެމެންގެ އެއްޗިސެއްނު ދޯ؟ އެހެން ނޫނަސް މަންމަވެސް ރުޅިއައީ އަހަރެމެން ކުޑައިރު މި އެއްޗިސާ ކުޅުނީމޭ ބޭބެ. އެހެން ނުވާނެ. ވަރަށް ފަހުން ވެސް އަހަރެން ތި އަލްބަމް ނަގައިގެން އިންދާ ފެނިގެން މަންމަ އަތުލި. ބޭބެ ބުންޏަސް މީ ދެން މަންމަ އަހަރެމެންނަށް ނުދައްކަން ފޮރުވާނެ ވަރުގެ އެއްޗެއްތަ؟ ބޭބެ ބަލާބަލަ. އާދެބަލަ. އަހަރެމެން ދެމީހުން އެކުގައި ވަރަށް ރީތި ފޮޓޯއެއް އޮތީ. ބަލާ ބޭބެ އަހަރެން އުރާލައިގެން. ބޭބެވެސް ތި ފޮޓޯތައް ދުށީމޭ. ބޭބެ ބަލާބަލަ، މީ އަހަރެން ވަރަށް ކުޑައިރު ދޯ. އެކަމަކު ދެން ހާދަ ޖޯކޭ ދޯ. ބޭބެވެސް ހާދަ ގަޔާވެފަ އެބައިނޭ އަދި. އަހަ، މި ދިމާވީ މާ ރަނގަޅަކަށްނު. ބޭބެ މާމަ. މާމާ! މާމާ އާދޭ. މާމާ އާދޭ. އަހަރުމެންގެ ޅައިރުގެ ފޮޓޯތައް ބަލާލަން އާދެބަލަ މާމާ. ތީ ކަމެއް ނޫން. ކަލޭމެން ދެކުދިންނާ މާމަ ވަރަށް ބޮޑު ކަންތައްތަކެއް ހަވާލުކުރަން ވެއްޖެ. މައްސަލައެއް ނޯންނާނެ. މިއޮތީ ޗުއްޓީގެ ދުވަސްވަރެއް ދޯ ބޭބެ. ކޮންމެ ކަމެއް ކުރަން ވެސް އަހަރުމެން ހޭވައްލާ ތައްޔާރު. ގޭގެ ކަންތައް ކޮށްދޭކަށް މިހާރު ކަލޭމެން ކުދިންނެއް ވެސް ކުޑައެއް ނޫން. އެހެން ނޫނަސް މިކުދިން ވެސް މީހުންނަށް ހެދީމަ. މާމަ ތި ހީކުރަނީ އަހަރުމެން މީ އަދިވެސް ކަމެއް ނުކޮށްދޭވަރަށް ކުޑަކުދިން ކަމަށްތަ މާމާ؟ ތެދެއް، އެހެން ހިއެއް ނުކުރައްޗޭ މާމާ. އަހަރެން މިހާރު ބޮޑެތިވެހެން މިތިބީ ދޯ ބޭބެ. ބަލާބަލަ. މާމަޔަށްވުރެ މިހާރުވެސް އަހަރުމެން ދިގު ދޯ؟ މިއަދު އެހެންވިއްޔާ ކަލޭމެން ދެކުދިން ވާނެ މަސްގަނެދޭން ދާން. މައްސަލައެއް ނޯންނާނެ ދޯ ބޭބެ. މީހުން ކުއްޖެއް ކިޔާފަ ލާހިކެއް ނޫން މީހެއްގަ. އަހަރުން ގާ ޖެހިލާކަށް އެއްވެސް މީހަކަށް ދޯ ބޭބެ. ޖެހިލާފިޔާ ޖެހިގަންނާނެ، ޖަހާފިޔާ ޖަހާނެ. ކީކޭ ބޭބެ؟ ފުރަތަމަސް ތި ގޯސްވީއޭ. ދަރިފުޅާ، ތިޔަކަހަލަ ކަމެއް ނަމަނަމަ ނުކުރާތި. މިދުވަސްކޮޅު އެހެން ދުވަސްތަކާ ބަލާ މާރުކޭޓް ތަންތާނގަ މީހުން ގިނަވާނެ. ފިތި ބާރުވެގެން އުޅެން ޖެހޭނެ. އެހެންވީރު ރުޅިނައިސް ވޭތޯ ބަލަންވާނެ. މަގުމަތިން އެއްކާރިން ހިނގާލާފަ ގޮސް ކަލޭމެނަށްވެސް ހަމަ މަސްގަނެގެން އާދެވޭނެ. މާމާ ކޮބައިތަ މުހައްމާގެ އަބްދުއްލާ؟ ތިވާހަކަތައް ބުނަން މިއުޅެނީ. މިއޮތީ ފިހާރައިގެ ތަޅުދަނޑި. ދެކުދިން ގޮސް ފިހާރަ ހުޅުވައިގެން އެއްޗެއް ވިކޭތޯވެސް ތިބެން ޖެހޭނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އާދެ، އާދެ. އާފިޔާއެއްނު ތީ ދޯ؟ އާ، މީ ތިޔަ އާފިޔާއަކީ. ކިހިނެއްތަ ހާލު މަންމާ؟ ހާލު ކިހިނެއް ހެއްޔޯ؟ ދައްކައެއްވެސް ނުލަމެއްނު. ވަދެ، ވަދެ. ދަރިފުޅާ، އާދެ، މާމަ އުރާލާނަން. ބޭބެ. ދެންމެ އަހަރެން ބެލި ބޭބެގެ ފޮޓޯއަށް މި ކުއްޖާ ހާދަ ވައްތަރޭ. އެ ކުއްޖާ ވަރަށް އަހަރެން އުރާލާ ހިތްވެސް ވޭ ބޭބެ. ހާޝިމު، މާޖިދު، މިހާރު ހުރިހާ ކުދިންވެސް ބޮޑެތިވެއްޖެ ދޯ؟ މީ ކޮން ދައްތައެއްކަން ކަލޭމެން ކުދިންނަށް އެނގޭތަ؟ އެނގޭ ދޯ؟ އެއްކަ ނަރުސް ދައްތައެއްނު މީ ދޯ؟ އާފިޔާ ދައްތަ. އަނގައަކުންވެސް ނުބުނާނަންތަ ދައްތައަކަށް؟ ހާދަ ލަދުގަނެފަ މިތިބެނީ. އަހަރެން އުރާލަން މި ކުއްޖާ ކިހިނެއް؟ ވައްޓާ ނުލާތި. އާފިޔާ ދައްތާ، ކޮން ނަމެއްތޯ މި ކޮއްކޮއަށް ކިޔަނީ؟ މީ އާފިޔާ ދައްތަގެ މާހިދު. މާހިދު މުހައްމަދު ޒާހިދު. ދޯ ދަރިފުޅާ؟ އޭ ހާދަ މަޖަލޭ ބޭބެ. ބޭބެ ތީ މާޖިދު މުހައްމަދު ޒާހިދު. އަހަރެން މީ ހާޝިމް މުހައްމަދު ޒާހިދު. މީ މާހިދު މުހައްމަދު ޒާހިދު. ދަރިފުޅާ، ދެން އެސޮރު ގެނޭ މާމައަތަށް. ކޮއްކޮ، ޗުކު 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 ޗުކު. މީ ބޭބެ އިނގޭ. ދައްތާ، ދައްތަގެ ބޭބެއަކީ ވެސް މުހައްމަދު ޒާހިދެއްތަ؟ އޭ، ތިއެއް ނޫނޭ. މިއުޅެނީ މާ ބޮޑު ކަމެއް ލާގަނެގެނެއްނު. މިގޭގަ އުޅުނު މުހައްމާގެ އަބްދުﷲ އަންގާވެސް ނުލާ ހަމަ ކުއްލިއަކަށް ފުރާގެން ހިނގައްޖެ. ބޯޓު ދަތުރު ކުރާށޯ މިދިޔައީ. މަ ދަންނަމޭ ތި މުހައްމާގެ އަބްދުﷲ ވެސް. އެ ހަމަ އޭނަ ކަންތައް ކުރާނެ ގޮތް. އިތުބާރުކޮށްފަ އެއްކަމެއް ވެސް އޭނަޔާ ހަވާލު ކުރާކަށް ނުވާނެ. ކަމަކަށް އޮންނާނެ ހިތަށް އެރު، އެކަމަކު އުޅޭއިރު ނިކަން ގަޔާވެގެން އުޅޭނެ. އެހެން ދޯ؟ މިކުދިންގެ ބައްޕަވެސް އިންޑިއާއަށް ދަމުން އެ ދިޔައީ އޭނަޔާ ހުރިހާ ކަމެއް ހަވާލުކޮށްފަ. އަޅެ މަވެސް މިއުޅެނީ ހަމަ ގޭގަ. ކޮންމެވެސް ވަރެއްގެ އިޝާރާތެއް ކޮށްލިނަމައެއްނު. އަހަރެން މިބުނަނީ މިކުދިން ގާތު ކަލޭމެން ދެކުދިން ގޮސް ފިހާރަވެސް ހުޅުވާށޭ. މިއޮތީ އެ ތަޅުދަނޑި. މާރުކޭޓަށް ވެސް މިއަދު ދާށޭ. ނުފޮނުވާންވީ ކަމެއް ނެތެއްނު. ކީކޭ؟ އެހެންނޫނަސް އެކުދިންނަށް ވެސް ރަނގަޅުވާނެ މަސައްކަތްތަކުގަ އެކުދިން ވެސް ބައިވެރިކުރިއްޔާނު. މާޖިދު، ދަރިފުޅު ދޭ ކޮއްކޮ ގޮވާގެން ފިހާރަ ހުޅުވަން. 12 ޖެހީމަ އާދެ ލައްޕާފަ. ބޭބެ ހިނގާ ދަމާ ދޯ. މާމާ، އަހަރެން ދިޔައީ މި އިނގޭ. މާމަ ދަނީ އިނގޭ. އަގު ޖަހާފަ ހުންނަ އެއްޗިހި މިއަދު ވިއްކާނީ އިނގޭ. ދަނީ އިނގޭ މާމާ. މިއޮއްގެ ނިދުނިއްޔޭ. މައްސަލައެއް ނޯންނާނެ މާމާ. އެސޮރަށް ވެސް އަމިއްލަ ގެއަށް އާދެވުނީމަ މާ އަރާމްވި ތޯއްޗެ. އޭ، ހިނގާބަލަ އެފަރާތަށް. އެފަރާތުގަ އުނދޯލީގަ އެސޮރު ބާއްވާނީ. މިހާރު ބަދިގެ ފަރާތުގަ އުނދޯއްޔެއް ވެސް ބެހެއްޓީތަ؟ އާ، ހިނގާބަލަ. މިގެ އަދި ބަލާލަން ވެސް ވާނެއްނު. ހިނގާބަލަ. އަހަރެން އަދި މި ބަހައްޓާފަ ހުރި އެއްޗިހިތަކެއް ވެސް ހުންނާނެ. ކޮންހާ ބައިވަރު ސިޓީތަކެއް؟ ހައްތާވެސް އިންޑިއާ ފޮނުވާ އެއްޗިހިތަ؟ ނޫނޭ. މީ ހައްތާވެސް އާފިޔާއަށް ހުރި އެއްޗިހި. އަހަންނަށް؟ އާ، ރަންކޮޅާ ދެލޯފުޅާ މީ ހައްތާހާވެސް ކަލެއަށް ހުރި އެއްޗިހި. އާފިޔާ އައިއްސުރެ މުހައްމާގެ އަބްދުﷲ އެ އުޅެނީ އާފިޔާ ނުފެނިގެން. ރަންކޮޅާ ދެލޯފުޅާ ކަލޭގެ ތަރި އަދި އޮއްސޭކަށް ނެތް. ރަނގަޅު ވާހަކައަކަސް ވެދާނެ ތީ މަންމާ. އެކަމަކު ކޮން އުފަލެއް؟ އުމުރު ހުސްވެ މިދަނީ ހުސްއަށި ބަޔަށް ހުރެ. މީހަކާ އިނދެވުނީތީސް މާ ގިނަ ދުވަހެއް ނުވި. މުސްކުޅިވާ ދުވަހު ބަލާނެ ދަރިޔަކު. މީ ދެން އެހެން ބުނި އެއްޗެއް ނޫން. އިރާދަކުރެއްވިއްޔާ ގޯހެއް ނުވާނެ. މުހައްމާގެ އަބްދުﷲ ވެސް އާފިޔާ މާލެ އައިއްސުރެ ހީވަނީ އެހެން ކަމެއްހެން. އާފިޔާ ހުންނަ ތަނެއް ނޭނގެން ހީވަނީ އަހަރެން ވެސް ރޮލާ ކާފާނެހެން. ދެން ތި ކޯޗެއްތޯ ވެސް ބަލައެއް ނުލާނަންތަ؟ ދެން ގެއަށް ގޮސް ހަމަޖެހިލައިގެން ބަލާލަން ކަމަށް. އެކަމަކު މި ހީވަނީ ފައިސާތަކެއްހެން. މީ އަނެއްކާ މުހައްމާގެ އަބްދުﷲ މަށަށް ދޭ އެއްޗެއްބާ؟ ކުޑަ ސިޓީއެއް ވެސް އެބަ. ދީފާނެ، ދީފާނެ. މިދިޔަ ރޯދަމަހު އެކުދިން ދުވަން ޕާކަށްލާފަ އައި ރެޔަކު މީހާ މިހުރީ އެކަ މޫޑު ކަޓާފަ. އަހަރެން ބުނެފިން އަނެއްކާ މަސައްކަތް ބުރަވީހޭ. އެހެން ވެސް ވާނޭ ދެން ގެއެއްގަ ލެއްވިހާ މަސައްކަތެއް އެކަކު ކުރަން ޖެހުނީމަ. ބުނީމައެއްނު މީނަ މި ބުނަނީ ދައްތަ ވެސް އަހަންނަށް ހުރިހާ ކަމެއް ސިއްރު ކުރަނީއޭ. ދެން އަހަރެން ބުނެފީމެއްނު ކޮން ވާހަކައެއްހޭ ތިބުނީ؟ އަހަންނެއް ނޯންނާނޭ މުހައްމާގެ އަބްދުﷲ ކަމެއް ސިއްރުކޮށްފައެއް. ހަގީގަތުގަ ވެސް އަހަރެން ނުކުރަމޭ. ބުނީމަތާ މި ބުނަނީ އާފިޔާގެ ވާހަކަ. އަހަރެން އާފިޔާ ހުރި ގެ ނުބުނަނީ ގަސްތުގަޔޯ ކިޔައިގެން. މީހަކު ހައިރާނެއް ނުވާނެތަ؟ މަ ހިތަށް އެރި މުހައްމާގެ އަބްދުﷲއަށް ވެސް މިހިރީ ވަރެއް ވެފާތާއޭ. އެހެން ދޯ؟ މުހައްމާގެ އަބްދުﷲގެ ސިޓީއެއް އޮތަ؟ އާ، މުހައްމާގެ އަބްދުﷲގެ ސިޓީއެއް. ފައިސާ އެކަމަކު ޒާހިދުގެ އަހަރެން ނުފެނިގެން މި ފައިސާ ނުދެވި އޮތް ވާހަކަ ސިޓީގަ އޮތީ. ވަރަށް މަސައްކަތްކޮށްފީމޯ. އެއީ ތެދެއް. މި ބުނީނު އެ ފަޤީރު ކުރި މަސައްކަތް. އަނެއްކާ ދެން ތިއޮތީ ޒާހިދުގެ ސިޓީއެއް ނޫންބާ؟ އެހެންވެސް ވެދާނެ. މީ ދޯ އެ ނުކުތް 500 ނޫޓަކީ. އަދި ކިރިޔާ މި ދުށީ. އަހަރުމެން ވެސް މިތިބީ ހަމަ ތި ފެންވަރުގަ. މުހައްމާގެ އަބްދުﷲ ފުރަންދަމުން ދެއްކި ފައިސާގެ ތެރޭގަ ތިކަހަލަ ދެ ނޫޓެއް އޮތީމަ އަހަންނަށް ވެސް އެނގުނީ. ވަރަށް ރަނގަޅަށް އޭނަ ހިސާބުތައް ހަދާލާފަ ގެނެސް ދީފަ އެބަ ހުރި. އެކަމަކު ނޭނގެ ދެން މުހައްމާގެ އަބްދުﷲއާ ދޭތެރޭގަ ޒާހިދު ބުނާނެ އެއްޗެއް. އޭނައަށް ވެސް އެބަ އޮތް ސިޓީއެއް. ދައްތާ ދެން އިހަށް ގޮސްލާނަން އިނގޭ. ރަށްދަކަ އަވީގަ ކާރެއްގައެއް ނޫންތަ ދާނީ؟ އެސޮރު ތެދުވިއިރުން އެސޮރަށް ކޮންމެސް އެއްޗެއް ދީގެން ދާނީ. އެހާތަނަށް ފޯނުކޮށްގެން ކާރެއް ވެސް ގެނުވާނީ. އެކަމަކު ބުނަންތަ، މިއަދު ދާންވާނީ އުޅޭ ގޭގެ ނަން ބުނެފަ. ކޮންމެ ދުވަހަކުވެސް އަންނާނަމޭ އަހަރެން. މިއަދު ދެން އަދި ދިޔަސް އެހެން ދުވަސް ދުވަހު އައިސް މަންމަ ތިހާ އެކަނިވެރިކޮށް އިންނައިރު މިގޭގަ އިންނާނީ. ހީވަނީ ދެދުވަހެއްގެ ތެރޭ ފުރަން ވެސް ޖެހޭނެހެން. ތީ އަދި މާ ރަނގަޅު ގޮތެއް. މިގޭގަ އާފިޔާ ނިދަން ވެސް އޮންނަންވީ ހަމަ. އެއްޗެއް ބުނާނެ މީހަކު ނާންނާނެ. ތެދެއް. ކުއްލިއަކަށް ފެންނާނީ ސަމީރާގެ ދެމަފިރިން ގެޔަށް ވަންނަވާތަން. ކަންފަތުގަ ހިފާފަ ތޯއްޗެއް ބޭރުކޮށްލާނެ. އެކަމަކު ދެން އާފިޔާ ރޯދަޔަސް އެސޮރަށް ކޮންމެސް އެއްޗެއް ދީގެން ދާން މަޑުކޮށްލާ. ހިނގާ ކޮންމެސް އެއްޗެއް އެސޮރަށް ހަދާލަން ދަމާ. މަންމަ ދެން ކަމަކު ބުނެފިއްޔާ ކުރެއް ނުކުރާނެ. މަންމާ، މި ޕިކަޕް ގަރާޖަށް ލާފަ މިއޮތީ ހަލާކުވެފާތަ؟ އެ ވާހަކަ ނުދައްކާ. މީ މާ ފައްކާ ގެއެއް. ޕިކަޕް ވެސް އޮންނާނެ، ކާރު ވެސް އޮންނާނެ. އެކަމަކު ހުރިހާ އެއްޗެއް އުފުލާނީ ކުލީ ޕިކަޕުގަ. ކާރެއްގައި ވެސް އެކުދިންނަކަށް ތާކަށް ނުދެވޭނެ. މަ ހިތާ ހުރީ މުހައްމާގެ އަބްދުﷲއަށް މީހަކު ލައްވާ ކާރު ދުއްވަން ދަސްކޮށްދޭން ކަމަށް. އެކަމަކު އެ ދިޔައީތާ ދޯ؟ ދެން ހިނގާ އެސޮރަށް އެއްޗެއް ހަދަން ދަމާ. އޭ މަންމާ، ކާރު އަތުވެއްޖެ. ދެން ދަނީއޭ. ދަނީއޭ؟ އާ، މަންމާ މާ ރަނގަޅަކަށްނު މި ދިމާވީ. ލަފާގެން ވެސް ގެޔަށް ދިޔަ ކާރަށް މިއަދުވެސް މި އަރަން ޖެހުނީ. މިއަދު ރަނގަޅު ގޮތެއް ހަދާދީފިއްޔާ ރަނގަޅެއްނު. ދޯ ޑްރައިވަރު؟ ކިހާވަރެއްތަ ދޭންވީ؟ ދޭންވާ އެއްޗެއް އެނގޭނީ އަދި ދާންވީ ތާކަށް ދެވުނީމައެއްނު. މަންމަ ދެން މިކަމާ އަޅާނުލާ. އަހަރެން މިކަން ހަމަޖައްސާފާނަން. އުހު، އެގޮތެއް ކަމަކު ނުދާނެ. އާ، މި ދެން ގެންދޭ. ދެން މާ ބައިވަރެއް މަންމަ ތި ދިނީވެސް. ތި ދެން ބާއްވާ. އަނެއްކާ މިއަދުވެސް ޑްރައިވަރަށް ލަސްވެދާނެ. އެހެންވިއްޔާ މާދަމާ މިކޮޅަށް އަންނަން ބޭނުން ކުރަން. މަންމަ ދެން ކިޔަން ފަށާފަ އެއްޗެއް ދުލެއް ނުކުރާނެ. އާ، މަންމަ ދެން ދިޔައީ އިނގޭ. ޑްރައިވަރ، ހިނގާ ދަމާ. މިއަދުވެސް އެއްކަލަ ގެޔަށް ދޯ؟ ރަނގަޅު. ކޮން ދުވަހަކުންތަ އާފިޔާ ފުރަނީ؟ ކީކޭތޯ؟ އަޅުގަނޑުގެ ނަން ދަސްކުރެއްވީ ކިހިނެއް؟ އެއްކަލަ ދުވަހު ދެއްކި ވާހަކައިން އެނގުނީ ތި ދުރުވަނީ ޒާހިދުގެ ގެއިން، އެހެންނޫންތޯ؟ ރަނގަޅު. ތި އަނެއްކާ ކޮން ބޭކަލެއް؟ ދެންމެ އެ ވާހަކަ ދެއްކެވީ ޒާހިދުގެ މަންމަ، އެހެންނޫންތޯ؟ ތި އަނެއްކާ ކޮން ބޭކަލެއް؟ މިހާރު އީސަ ކޮބައިތޯ؟ ހުރިހާ ކަމެއް ސާފު ކުރައްވައިގެން ހުންނަވާ އަޅުގަނޑާ ސުވާލު ކުރެއްވުމުގެ ބޭނުމަކީ ކޮބާ؟ މާދަމާ ވާނެ އަޅުގަނޑުމެން ގެއަށް ދުރުވަންނަވަން އިނގޭތޯ. އަނެއްކާ މާދަމާވެސް ރޯދައަށްތޯ ހުންނަވަނީ؟ އޭ، ތީ ކާކު؟ މިތަނަށް ހުއްޓާ. އަޅުގަނޑު ހިނގާލާފަ ހިނގައިދާނަން. ހަމަޖެހިލައްވާ. ދެނެލައްވަމުތޯ އީސަ އިނދެގެން އުޅޭ ކުއްޖެއް؟ މީ އޭނާގެ ބައްޕަ. އޭ، ތީ ހަދީޖާގެ ބައްޕަތަ؟ ތިޔަ އީސަޔަކާ ތިޔަ ޒާހިދަކީ ކުރިން އަޅުގަނޑުގެ ދެ ނޯކަރުން. މިހާރު ދެން މާބޮޑެތި ވިޔަފާރިވެރިންނެއްނު ދޯ؟ އަޅުގަނޑު ވެސް އެއްރޭ ތިގޭގަ އޮތް ޕާޓީއަކަށް ޒާހިދާ އޭނާގެ އަންހެނުންނާ ކުދިންނާއެކު ދިޔައިން. ހަނދާންވާ ގޮތުން އެއީ ހަދީޖާއަށް 25 އަހަރު ފުރިގެން ބޭއްވި ޕާޓީ. އެކަމަކު. ވާހަކައެއް ބުނަން އުޅޭހެން ހީވޭ. ކިހިނެއްތޯ އެނގޭނީ ނަސީމް ކާރު ޑްރައިވަރަކަށް އިންނަވާނެ ކަމެއް؟ މިހާރު އަނެއްކާ ތުނބުޅިއެއްވެސް ބަހައްޓަވާފަ. ކިހިނެއްތޯ ވީ އެހާ ތަނަވަސްކޮށް އުޅުއްވާފަ؟ ހާ. އާފިޔާ، ތީ ދިގު ވާހަކައެއް. އަހަރެންނަށް އަހަރެންގެ ދަރިޔަކު މީހަކާ އިނަކަސް ކުރާ ފައިދާއެއް ނެތް. އަނެއްކޮޅުން ޚަދީޖާއަކަށް ވެސް ހިއެއް ނުވޭ. އަޅުގަނޑު އަހާފައި ގޮތުން އީސައާއެކު ޚަދީޖާ ނުދިޔައީ. ނުދިޔައީކީ ނޫން. އަހަރެން ނުފޮނުވީ. އަހަންނަށް ކުޑަވެސް ޔަގީންކަމެއް ނެތް އީސަގެ އުޅުން ހުންނަ ގޮތުން ދުރުހިލޭ ރަށެއްގަ އޭނަ ވަރިނުކުރާނެ ކަމެއް ވެސް. އީސައަށް ވެސް ދެން އެހާ ވިޔާނުދާއެއް ނުވާނެ. އަނެއްކޮޅުން ޚަދީޖާ ހުރީ މިތާ ނުލާހިކު ރަނގަޅަށް ހަމަޖެހިގެން ސްކޫލެއްގެ ޓީޗަރެއްގެ ވަޒީފާގައި އެ އުޅެނީނު. އަދިވެސް އޭނަ އަންނަ ޚިޔާލެއް ނުކުރޭނު. ދެން އަނެއްކާ އާފިޔާ ބުނަންތަ؟ ޒާހިދާ އީސަޔަކީ އެއީ ކިހާ އެކުވެރި ދެމީހުން ދޯ؟ އެކަމަކު، އީސަ ފުރައިގެން ދިޔަ ފަހުން ޒާހިދާ ޚަދީޖާޔާ ވާހަކަ ދައްކާއިރު ހީވަނީ ދެ ލޯބިވެރިން ވާހަކަ ދައްކާހެން. ޚަދީޖާއަށް މިހާރު އޮންނާނީ އަންގާފަ އޭނަޔާ ވާހަކަ ނުދައްކަން. ކީކޭ؟ ދެން އެހެނެއް ނުވާނެ. ހިއެއް ނުވޭ ދެން އޭނަ އީސަ އިނދެގެން ހުއްޓާ. އެކަމަކު މިޒަމާނުގެ ފިރިހެނެއްގެ ގޮތެއްވެސް ނޭނގޭ. ހަމަ ރަނގަޅަށޭ މިބުނީ. ޚަދީޖާވެސް އޭނަ ގާތު ތުއިވާ ވަރު ހިއެއް ނުވާނެ މީހެއްގެ އަނތްބެއް ހެނެއް އެއީކީ. އާ، މިއޮތީ އާދެވިފަ. ކިހާ ވަރެއްތޯ ދޭންވީ؟ އާފިޔާއަކީ އަޅުގަނޑުގެ ވަރަށް ގާތް ކުއްޖެއް. އެއްޗެއް ދޭނެ ކަމެއް ނެތް. ދެން އެހެން ނުހައްދަވާ. މިވީ އަނެއްކާ ދެން ކިހާ ދެރަކަމެއް؟ އެކުވެރިއެއްގެ މިވަރުގެ ދަތުރެއް އެއީ މާބޮޑު އެއްޗެއް ނޫން. ދެން އަހަރެން ބުނީމަ ގަބޫލުކުރޭ އާފިޔާ. ދެން ހާދަހާ ދެރަކޮށްނޭ މި ދިމާވަނީ. ހުރިހާ ތަނެއްގަވެސް އަޅުގަނޑު މި ބަލިވާން ޖެހެނީ. މާދަމާ ހަވީރު އަޅުގަނޑު އަންނާނަން ބަލަން. މާލެ ބަލާލަން ދުއްވާލަންވެސް ވާނެއްނު. ޝުކުރިއްޔާ. ދެން އެހެން ދުވަހަކު އަޅުގަނޑު ތިގެއަށް ދާނީ. އެންމެ ރަނގަޅު. އޭގެ އަނެއް ދުވަސް. މާލޭގަ ހުރެވިއްޖެޔާ ރޯދަ ދިޔައިމަ އެގޮތް ކީއްތޯ؟ މިހާރު އަޅުގަނޑުމެން މީ އެކުވެރިން. ކުރިން ވެސް ނޭނގޭތީ އެކުވެރިންނަށް ނުވަނީ. ފުރުވުމުގެ ކުރިން ޖެހޭނެ ދުރުވަން. ޚަދީޖާވެސް ވާހަކަ ދައްކާލަން ވާނެއްނު. މާދަން ނޫން އަނެއް ދުވަހު. އާ، އެންމެ ރަނގަޅު. ހަވީރު. ލައްބަ. ދެން ދުރުވޭ. އަވަހަށް ރީތިކޮށް އޮއްތާލާ. މަންމަ ބުއްފުޅިއެއް ހަދާދޭނަން. ލޯބިކޮށް އޮންނާތި އިނގޭ. ހާދަ ރަނގަޅު ކުއްޖެކޭ މީ ބުނަންތަ؟ އާ، ބުއްފުޅި ބޯލާ ނިދާނީ ދޯ؟ ރީތިކޮށް އޮވޭ އިނގޭ. އެއްކޮށް އަވަހަށް ބޯލާ އިނގޭ. ރީތިކޮށް ބުއްފުޅި ބޯލާ މިކޮށް ނިދާނީ ދޯ؟ ކިހިނެއްބާ ޒާހިދަށް އަހަރެން އައިކަން އެނގުނީ؟ އެނގޭނެތާ ދޯ؟ ރަނގަޅަށްވިޔާ އެ މާމަގަނޑުގެ ކަންތައް ކަމަށް ވާނީ. އެކަމަކު ދެން ސިޓީއެއް ދިނުމުގެ ބޭނުމެއް ވެދާނެ. ދެން ޒާހިދު ފުރާތީ އަހަރެން އައިކަން އެނގުނީމަ ދީފަ އެ ސިޓީއަކަށް ވެސް. އޭ، މީ މުހައްމާގެ އަބްދުﷲގެ ސިޓީއެއް. މި އެތިފަހަރު ހަދާފަތާ އޭނަ ފުރައިގެން އެދިޔައީ ދޯ؟ ޔަގީނުންވެސް ރައްދުވާނެ ގޮތް ހަދާފަ ދިޔައީ. މުހައްމާގެ އަބްދުﷲގެ ސިޓީއެއް ނަމަވެސް ކިޔާލުމަކު ގެއްލުމެއް ނެތެއްނު. އަހަރެންގެ ހިތުގެ އުއްމީދުތަކެއް އެމީހަކާ ގުޅިފައިވާ އަހަރެން ލޯބިވާ އާފިޔާއަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމޭ. އިންސާނުންނަށް އެކަކު އަނެކަކު ދެކެ ލޯބި ވެވެނީކީ އަނެކަކު ތިމާދެކެ ލޯބިވޭތޯ ބަލާފައެއް ނޫނޭ. އަދި ތިމާ ލޯބިވާ ކަމަށް ބުނާ މީހާ ނޫން އެހެން މީހަކާ އިނދެގެން އެމީހުންގެ ދަރިންނާއެކު އުފަލާ އަރާމުގަ ވޭތި ކޮށްލަނީވެސް އެތައް ބައެކޭ. މުހައްމާގެ އަބްދުﷲ އާފިޔާދެކެ ލޯބިވަމޭ. އެކަމަކު އާފިޔާ ލޯބިވަނީ 10، 12، 15 އަހަރު ވެގެން ދާއިރުވެސް މީހެއްގެ ފިރިއެއްގެ ގޮތުގަ ހުރި ތިން ކުދިންގެ ބަފަޔަކާއޭ. އޭނަގެ އަނބިމީހާ ސިއްރުން އެއްފަހަރު އޭނަ އާފިޔާޔާ އިނދެފިއޭ. އާފިޔާޔަށް އޭނަގެ ހަނދާން ދިރުވައިދޭނެ ދަރިޔަކު ލިބިއްޖެ. ދަރިފުޅު ނުވެސް ލިބެނީސް އޭނާ އާފިޔާ ވަރިކޮށްލައިފިއޭ. އެކަމަކުވެސް އާފިޔާ ލޯބިވަނީ އޭނާ ދެކެއޭ. ދުވަހަކުވެސް މީހަކާ ނީނދެ ހުސްހަށި ބަޔަށް ހުރި އާފިޔާދެކެ ލޯބިވާ މި މުހައްމާގެ އަބްދުﷲއަކާ އާފިޔާއަކަށް ނީނދެވޭނެ ހެއްޔޭ؟ އިންނާނަމޭ ބުނާށޭ. އާ، ދެން މުހައްމާގެ އަބްދުﷲ ވެސް ހާދަ ހެއްވައޭ. ސަމީރާގެ އަލަތު ކައިވެނީގެ ބައިވެރިޔާ އޭނާޔަށް ދޫކޮށްލާށޭ. އިންސާނުންނަށް އެމީހުންގެ ޚިޔާލުތައް އެކި ގޮތްގޮތަށް ބަދަލުކުރުމުގެ ބާރާ އިޚްތިޔާރު ލިބިގެންވޭ. ފެށިފައިވާ ކަންތައްތައް ދޫކޮށްލާ، އާ ކަންތައްތައް އެމީހުންނަށް ޚިޔާރު ކުރެވިދާނެ. ކަމެއްގާ މީހާ ކޮންޓްރޯލުން ނައްޓާލާ ހިސާބަށް ދަނީވެސް ކަންކަން ބަދަލުކުރުމުގެ އެ އިޚްތިޔާރަށް ފަހުގައި. އަހަންނަށް ހީވަނީ އަހަންނަށް މިހާރު އާފިޔާގެ ލޯތްބަށްޓަކާ ކޮންޓްރޯލުން ނައްޓާލާ ހިސާބަށް ދެވެނީ ހެންނޭ. ދަތުރުކުރަން މި ދަނީވެސް ދެވަނަ ބޭނުމެއްގައެއް ނޫނޭ. ހަމަ އާފިޔާޔާ އެކު ބާއްޖަވެރި ހަޔާތެއް ހޯދުމުގެ މަޤްޞަދުގައި. މިހާރު ދެން އިންނާނަމޭ ބުނާށޭ. އަމައްޔާއި، މި ފިރިހެނުން މި ހާދަ ސަޅި ބައެކޭ. ތިމާ ލޯބިނުވާ މީހުންނާ އިންނަ މީހުން ވެސް ފަހުން އެމީހަކު ދެކެ ހަގީގީ ލޯބި އުފެދިފާ ހުރީވެސް މަދެއްކޮށް ނޫނޭ. މުހައްމާގެ އަބްދުﷲ ދެކެވެސް އާފިޔާޔަށް ފަހުން ލޯބި ވެވިދާނެ ނޫން ހެއްޔޭ؟ ފަހުން ލޯބިވާން ފުރަތަމަ އިންނާނީ ދޯއޭ؟ ވަކި ކަންތައްތަކެއް މެދުވެރި ވެގެން އުމުރު ކައްސާލާފާ ތިބޭ އަހަރެމެން ކަހަލަ މީހުންނަށް ދިރިއުޅުމެއް ފަށަން އެއްބަސް ވެވިދާނެ ނޫން ހެއްޔޭ؟ މިހާރު ދެން މުހައްމާގެ އަބްދުﷲއާ އިންނާނަމޭ ބުނާށޭ. ދެން ނޫޅެން ކިޔާކަށް ބޮޑު ފޫހިގަނޑެއް. މިވަރަށް ދެން ލިޔަން ޖެހޭތަ؟ ދިރިއުޅުމަށް މަސައްކަތެއް ނުކޮށް ތިބޭ މީހުން ވެސް އެމީހުންގެ ލޯބީގެ ދަޅުގަ އަންހެން ކުދިން ޖައްސާފަ އެންމެ ފަހުން ބާކީ ކޮށްލަނީ މިގޮތަށް ފޮނި ބައިސާތައް ލިޔެގެން. އަދިވެސް ކިޔާލަން ވާނެ. އެނގޭނެ ވެސް ސަޅި ވާހަކަތައް. އާފިޔާއޭ. އަހަންނަށް ރަށުގަ އުޅެވުނީ މާ ހަމަޖެހޭ ގޮތަކަށް ނޫނޭ. މާލޭގަ ޒާހިދުމެންނާއެކު އުޅެލެވުނު ކުޑަ ދުވަސްކޮޅު ކަންކަން ވަރަށް ބޮޑަށް ރޫފިލައިފިއޭ. އަދި އާފިޔާޔާ ޒާހިދާ އީސަގެ ފަތިފުށް ކިތަންމެ ރަނގަޅަކަށް ވެސް މިހާރު އެނގޭ. އީސަޔާ އާފިޔާގެ ގުޅުން ވެސް، ޒާހިދާ އާފިޔާގެ ގުޅުން ވެސް، ސަމީރާޔާ ޒާހިދުގެ ގުޅުން ހުރި ގޮތާ، އީސަޔާ ޚަދީޖާގެ ގުޅުން ހުރި ގޮތާ، ސަމީރާ، ޒާހިދާ، އާފިޔާ ދޭތެރޭ ކުރާ ޝައްކުގެ ކަންތައްތައް އޮތް މިންވަރުވެސް، އަދި އެމީހުންގެ އާމްދަނީގެ ހާލަތު ހުރި މިންވަރުވެސް ދަސްވެއްޖެ. އާފިޔާއޭ. ސަމީރާޔަށް އާފިޔާޔާ ޒާހިދާ އިނދެ ދަރިޔަކު ލިބިފާވާ ކަމެއް ނޭނގޭ. އެކަމަކު ކަލޭމެންގެ މެދުގަ ގުޅުންތަކެއް ހިނގާފާވާ ކަމާމެދު ސަމީރާ ހަމަ ޔަގީންކުރޭ. ޒާހިދަށްވެސް އާފިޔާޔާ އިނދެވުމަކީ އޭނާއަށް އެޅުނު ޅައެއްޗެއްކަމަށް މިހާރު ޤަބޫލުކުރާ ކަހަލައޭ. އޭނާ ވެސް ސަމީރާ ދޫކޮށްލާކަށެއް ބޭނުމެއް ނުވޭ. ސަމީރާ ޔަގީންކުރަނީ ކޮންމެވެސް ދުވަހަކުން ކަލޭމެންގެ ގުޅުން އެނގޭނެ ކަމަށޭ. އެކަން އޭނައަށް އެނގިއްޖެނަމަ ޒާހިދާ އޭނާ ވަކިވާނެ. މިކަމާ ޒާހިދު އަބަދުވެސް އެހުންނަނީ ފިކުރު ބޮޑުވެފައޭ. އާފިޔާ މާލެ އައިކަން އެނގިގެން ސަމީރާޔަށް މިކަން އެނގިދާނެތީ އުޅުނު ގޮތް އަހަރެން ދުށީމޭ. އާފިޔާޔަށް ދޭން 1000 ރުފިޔާ ދިން ސިއްރު ގޮތްވެސް އެނގޭނީ އަހަންނަށޭ. ނެގި ގާގަނޑުގެ މި ދެމަފިރިންގެ ދިރިއުޅުމަށް އާފިޔާގެ ފުށުން ހުރަސް އެޅޭކަށް އަހަރެން ނޭދެމޭ. އަހަރެން ގަސްތު ކުރަނީ އަހަރެން އާފިޔާއާ އިނުމަށްފަހު ޒާހިދުއާވެސް ވާހަކަ ދައްކާގެން، ޚުދު ސަމީރާޔާ އަހަރެން ވާހަކަ ދައްކާގެން މި މައްސަލައަށް ހައްލެއް ހޯދުމަށޭ. އާފިޔާ މިކަމާ ދޭތެރޭ ބުނަނީ ކީކޭ ހެއްޔޭ؟ ކޮންމެ ގޮތެއްގާވެސް މައްސަލާގެ ކޮންޓްރޯލް އޮތީ އާފިޔާގެ އަތުގައި. އާފިޔާޔަށް ލޯބި ލޯބި ކުޑަކުޑަ އާއިލާއެއްގެ ދިރިއުޅުން ބަރުބާދުކޮށްލެވިދާނެ. އެކަމަކު އެހެން ނުހަދާ އަހަރެންނާ އިނދެގެން އަހަރެން މި ބުނާ ގޮތަށް މި އާއިލާ މުޖުތަމަޢަށް ގިނަ ނުވާ ގޮތަށް މައްސަލަ ހައްލުކުރާނީ ދޯއޭ. އޭރުން ކިހާ ރީތި ނަމަކާ އެމީހުންނާ އަހަރެމެންނާ މެދު ކިހާ ރަނގަޅު އެކުވެރި ގުޅުމެއް އުފެދޭނެ ދޯއޭ. އަހަންނަށްޓަކާ އިންތިޒާރު ކުރާނެ ކަމަށް ބުނަމުން ދެން އިންނާނަމޭ ބުނާށޭ. އަހަންނަކަށް ނޭނގެތެ. މިވަރަށް ނުލިޔެ ދެން އަންހެން ކުއްޖަކު ހަމަ ކާމިޔާބެއް ނުކުރެވޭނެތަ؟ އާފިޔާއޭ. ޒާހިދާއެކު ކައިވަންޏަށް އެދޭނަމަ، އަދިވެސް ތިގޮތުގާ ހުރެވިދާނެ. އެކަމަކު އެއީ ހުޅަނގުން އިރުއެރުން ކަހަލަ ކަމެކޭ. ސަމީރާ އެއްގޮތަކަށްވެސް ޒާހިދާއެކު އުޅެން ޚިޔާރު ނުކުރާ ދުވަހަކުން ދެރަނުވަން ވެގެން ފަހަރުގަ އާފިޔާޔާ އިނދެފާނެ. އެހެންނޫނަސް ޒާހިދަކީވެސް މާބޮޑު މަސައްކަތްތެރިއެއް ނޫނޭ. އޭނާގެ އަތްމައްޗަށް ފައިސާކޮޅެއް އަރާގެން ތިއުޅެނީ ޒާހިދަށް ހިތްވަރު ދީގެން ނެގިގާގަނޑުގޭގާ މަސްވިއްކަން ސަމީރާ ކުރި މަސައްކަތުން ނޫންހޭ. މިކަން އަހަންނަށްވުރެ ރަނގަޅަށް އާފިޔާއަށް އެނގޭނެ. އެހެންނޫނަސް ޒާހިދު ފިހާރާގާ މިހާރު އެލުވާފާ އެހެރަ ފޮތިތަކަކީ ނީލަމަށް ދިޔަސް މީހަކު ނަގާނެ އެއްޗެއް ނޫނޭ. އީދުގެ ތެރޭގާ ފިހާރައަށް 1000 ރުފިޔާ ލިބުނުކަން އެނގުނަސް މި މުހައްމާގެ އަބްދުﷲ ހިނގާނީ އެކޮޅުކޮޅުންނޭ. ރަނގަޅަށް ބުނާނަމަ، ތަނަވަސްކަންމަތީ ތިބުމަށް ޒާހިދަށް ފައިސާ ލިބޭނެ އާ މަގެއް ހޯދަން ޖެހިފާވޭ. ދެން ބުނެބަލާށޭ. އަދިވެސް އިންތިޒާރު ކުރުމުގަ ތިގޮތަށް އުމުރު ހޭދަ ކޮށްލާނީހޭ؟ ނޫންނަމަ މި މުހައްމާގެ އަބްދުﷲޔާ އިންނާނީ ހެއްޔޭ؟ ބުއްދިވެރި އަންހެނުންނަކީ އެމީހަކު ދެކެ ލޯބިވާ މީހާ ނުލިބުނަސް، އެމީހަކު ދެކެ ލޯބިވާ މީހާ ނުލިބުނަސް، އޭނާޔާއެކު ޔަގީނުންވެސް އުޅޭނޭ މީހަކު ހޯދާ، އެމީހަކާއެކު ދިރިއުޅުމާގެން ކުރިއަށް ދާން ދަންނަ އަންހެނުންނޭ. މީ ދޮގެއްހޭ؟ އީސަޔަށް ނޫނަސް މުހައްމާގެ އަބްދުﷲޔަށްވެސް އަތޮޅުގެ އިންތިޚާބަށް ކުރިމަތި ލެވޭނޭ ފެންވަރު އެބަހުރި ދޯއޭ. ދެން އަވަހަށް އިންނާނަމޭ ބުނާށޭ. އާފިޔާޔާ އެކު ދިރިއުޅުން ވޭތުކޮށްލާ ހިތްވެފާހުރި އާފިޔާ ދެކެ ލޯބިވާ މުހައްމާގެ އަބްދުﷲ. ނޯޓެއް ވެސް އަދި އެބައޮތޭ. ވަރަށް އަވަހަށް އަހަރެންގެ އެޑްރެސް އަންގާނަމޭ. ޖަވާބު ފޮނުވަން ވާނެ. އެސޮރު ވެސް ރަނގަޅެއްނު. ބުއްފުޅި ހުސްކޮށްލާ މާ ދުރުގަ ބާއްވާފަ. އެސޮރު ނިދާ ގަތިދާ. ވަރުބަލި ވެސް ވެއްޖެ. އެވެސް ތެދެކޭ. އަހަރެން ބޭނުންވާ މީހަކު އަހަންނަށް ލިބޭނެކީ ނޫން. އަހަންނަކަށް ނޭނގެ ދެން ހަދާނެ ގޮތެއް ވެސް. ވަރުގަދަ ޖަވާބެއް އަހަރެން ވެސް ލިޔެލާނަން. ނިދި އަތުވެއްޖެ. އެކަމަކު ދެން މެންދުރުވެސް ވަނީ ވިއްޔަ. ޖައްސާލަންވީ ކުޑަކޮށް. ޖައްސާލާތި. ކޮއްކޯ. ދެން ހުއްޓާލާފަ ގެޔަށް ދަމާ އުޅޭ. މެންދުރަށް ބަންގި ގޮވާކަށް ނުވެ އުޅެނީ. އެކަމަކު ބޭބެ ހާދަ ކިލަލެއް އެބައޮތޭ. ބަލާބަ. މީން ދުވަހަކު ނެތޭ މިން އެއްޗެއް ފޮހެލާ. ފޮހެލީމަ ކާކު މީ ދަންނާނެ ބާ ފޮހެލީމަ ހުންނަ އޮފު މީގަ. ބަލާބަ. އެކަމަކު ދެން ހުއްޓާލާ. މާމަ ބުންޏެއްނު 12 ޖަހަން ވާއިރަށް އަންނާށޭ. ހިނގާ ދަމާ. މެންދުރު ފަހުން ދެން އަންނާނެ. ކިހާ ދެރަ ކަންތައްތައް މި ހުންނަނީ. ކަލެއާ ހެދި އަހަންނާ އަހަރެންގެ އަންހެނުންނާ ދޭތެރޭގަ މައްސަލަ ޖެހިއްޖެ. އޭނައަށް ނޭނގޭ އެއްވެސް ކަމެއް ނެތް. އޭރުވެސް އަހަރެން ބުނިން އަހަރެންނަކީ އެއްބައްތައްޓަކުން ކާން އުޅެފަ ތިބި ދެމީހުންނޭ. އެކަހަލަ ވާހަކަ ދެއްކުން ވާނީ ގުދޯ ގުދޯ ގޮވުން ކަހަލަ ކަމަކަށޭ. ކަލޭ ތި ކުރި ކަމަކުން އަހަންނަށް ނެތް މާލެ ވެސް ދެވެން. ވަރަށް ވިޔާނުދާ ކަމެއް ތި ކުރީ. އެ ބޭއްވި ފޯނު. ބޭބެ ފޯނަކުން ވާހަކައެއް ނުދައްކަންތަ؟ ބޭބެ ހަލޯ ވެސް ނުބުނަނީސް އޭނަ ރުޅިއައިސްފަ ބޭބެއާ ދިމާލަށް އެއްޗިހި ކިޔާފަ އެ ބޭއްވީ. އޭ، އީސަ އަޑާ ވަރަށް ވައްތަރު. އަތި އެހެންތަ؟ ކީއްވެ އަހަންނަށް ހަނދާން ނުދިނީ؟ ކީކޭތަ ކީ؟ ކިހާ ދެރަ ހެއްޔޯ؟ ކަލެޔާ ހެދި އަންހެނުންނާ ދޭތެރޭ މައްސަލަ ޖެހިއްޖެޔޯ. ދެން ނުކެރޭނެޔޯ މާލެ ދާން ވެސް. ކިޔައިގެން ހަމަ ރުޅިއައިސްފަ ބައިވަރު އެއްޗެހިތަކެއް ކިޔާ ފޯނު ބާއްވައި. ދެން ފޯނެއް އަތުވެއްޖެ އަހަރެން އަތަށް ދޭތި. އޭރު ބަލާނަން. މޮޔަ މީހެއް ކަންނޭނގެ ދޯ އެއީ. ހިނގާ އަވަހަށް ދަމާ. ތޯއްޗެއް. އޭރަ ފޮށިގަނޑު ލައްޕާލަ. ބޭ މަޑުކުރޭ. އަހަރެން މިފަހަރު ފޯނު ނަގާނީ. އަވަހަށް އާދޭ. ހަލޯ. ހަލޯ ނޫނޭ. މުހައްމާގެ އަބްދުﷲ ދޯ؟ ކަލޭ ތީ ކޮންފާޑެއްގެ މީހެއްތަ؟ ކަލޭ ގާތުގަ އެހާ ރީތިކޮށް އެ ހުރިހާ ވާހަކައެއް ކިޔާދިނީމާވެސް ސަމީރާ ގާތުގަ ހުރިހާ ވާހަކައެއް ދެއްކީ. ދެމަފިރިންގެ ދެމެދުގަ ހަމަނުޖެހުން ހިނގާނެ ފާޑުގެ ވާހަކަތައް ނުދައްކާށޭ ބުނެފީމެއްނު. ބައްޕައަށް ގޮވާލަންތަ؟ ކަލޭ ގާތުގަ ބުނާ އެއްޗެކޭ ދިވެހިރާއްޖެ އަޑުން ގޮވާ އިޝްތިހާރެކޭ އެއްވަރު. އަޑުއަހާ މީހަކު، ނީވޭ މީހަކު، ނޭނގޭ މީހަކު ނުހުންނާނެ. ބައްޕައަށް ގޮވާލަންތަ؟ ބައްޕަ ރުޅިދުރުވާ ހުއްޓަން ވާނެ ވާހަކަ ދައްކާން. ކީއްވެ އަނގައިން ނުބުނީ މުހައްމާގެ އަބްދުﷲ؟ ކީއްވެ އަނގައިން ނުބުނަނީ؟ ބައްޕައަށް ގޮވާލާ. މަށަށް ފެންނަނީ ދާން. ހަލޯ. އެހެންނޫނީ ރުޅިދުރުވާނެ. އޭ، އެހެންވިއްޔާ ހިނގާ ދަމާ. އަވަހަށް ބާއްވާތި. ފޯނު ބޭއްވީ. އަވަހަށް ލައްޕަން އުޅޭ. އަހަންނަށް ހީވަނީ ބައްޕަވެސް ލަދުގަންނާނެހެން. އަހަރެމެންނަށް އެގޮތަށް ވާހަކަ ދެއްކުނުކަން އެނގިއްޖިއްޔާ ޔަގީން ލަދުގަންނާނެ. ރަނގަޅަށް ތޯއްޗެއް މި ހެދުނީ. އާ، ރަނގަޅަށް މި ހެދުނީ. ހިނގާ ދަމާ ބޭ. ހިނގާ ދަމާ. އައްދެ ޒާހިދު، ހާދަހާ ބޮޑު ފިކުރެއްގަ. އަވަހަށް މާލެވެސް ދޭތޯ ބަލަންވީ ކަންނޭނގެ ދެން މިހާރު. ތި ދެން އެނގޭ ކަމެއްތަ؟ މިތާ ހިނގާ އެއް ސިކުންތުވެސް ޒާހިދަށް މިހާރު ފެންނާނީ އެއް ގަރުނުގެ ގޮތުގަ. އަންނަ ހޮނިހިރު ދުވަހުން ޑޮކްޓަރަށް އެސޮރު ނުދައްކާ ފުރަމާ ހިނގާ. ސަމީރާ، ކަލޭ ތިވަނީ އެއްޗެކޭ ބުނަންތަ؟ މީގެ ފަހުން ތިފާޑަށް މަށާ ވާހަކަ ދައްކާ ނުވާނެ. އަހަރެން ވެސް ވަރަށް ގިނަ ދުވަހު ކެތްކޮށްފިން. މީގެ ފަހުން އާފިޔާގެ ނަން ކިޔާފަ ތިފާޑުގެ އެންމެ ޖުމްލައެއް ބުންޏަސް ކަލޭ އަހަރެން ދޫކޮށްލާނެކަން ހަނދާން ބަހައްޓާތި. ތީ މާމޮޅު ގޮތެއް. ކީއްވެތަ އަނގަމަތީ މަލަންފޮތިގަނޑެއް ނޭޅީ؟ ދެން އިތުރަށް ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. ފަހަރާ ކުރިއަށް އޮތް ބަސް ވެސް މި ނިމުނީ ދެން. ރުޅިނައްޔާ ދެރައެއްނު ސަމީރާ. ދެންމެ އަހަރެން މާލެ ދާ ވާހަކަ ބުނީކީ ތި އާފިޔާއަކާ އަޅުވާފައެއް ވެސް ނޫން. އަހަންނަށް ހީވަނީ އަހަރެމެންގެ ފިހާރަ ބަޔަކު ފަޅާލައިފިހެން. ނާ، ހަމަ ތެދެއްތަ؟ އެކަމަކު ދެން އަހަރުމެންގެ ފިހާރަ ފަޅާލަން ހިތަށް އަރާނީ ކާކު؟ ކޮބާތަ މުހައްމާގެ އަބްދުﷲ؟ އެކަހަލަ ކަމެއް ކުރިނަމަ އޭނަ އަންގާނެއެއްނު. އެކަމެއް ހިނގާދިޔައީ ދާދި ދެންމެއަކު. އަހަރެން ފިހާރައަށް ފޯނު ކުރީމަ، ފޯނު ނެގި މީހާ ފާޑަކަށް ހަލޯއޭ ބުނެފަ، ދެން އަހަރެން ވާހަކަ ދައްކަ ދައްކާ އެއްގޮތަކަށް ވެސް ވާހަކަ ނުދެއްކި. އެއީ މާ ހަރު އަޑެއް ހެނެއް ހިއެއްނުވޭ. އެކަމަކު ދެން އިވޭ ވައިއަޑުން ވާހަކަ ދައްކާ އަޑުވެސް. ދެން ނުވާނެ އެހެނެއް. ގޭގަ ފޯނު ހުރިނަމަ މިހާރު ގައިމު ތިކަން ވެސް ސާފުވެއްޖަސް. އޭރު ވެސް ބުނިން ގެޔަށް ފޯނެއް ނުލާ އެހެން ތާކަށް ފޯނެއް ނުލާށޭ. ކިހާ ދެރަ. ދެން ގޭގަ ޚަބަރެއް ވެސް ލިބޭނެ ގޮތެއް ނުވާނެ. ހިނގާބަލަ އަޅެ ފޯނު ކޮށްލަމާ. މިހާރު ފޯނު ކުރާނެ ކަމެއް ދެން ނެތް. މިހާރު ނޫޅޭނެ އެކަކުވެސް. ބައިގަޑިއެއްހާއިރު ފަހުން އުޅުނަސް އުޅޭނީ. ހާދަ ބަނޑުހައިވެއްޖެ ސަމީރާ. ކޮންމެސް އެއްޗެއް ދީބަލަ ނިކަން މިހާރު. ކާން އުޅެންވީނު. މައްސަލައެއް ނެތް. އަވަހަށް ތައްޔާރު ކުރޭ. ހުރޭ އަހަރެން ޚަދީޖާއަށް ފޯނު ކޮށްލާފަ އަންނާނަން. އަހަރުމެންގެ ފޯނު ބިލެއް ވެސް ކުޑަވާނެހެނެއް ހިއެއް ނުވޭ. މުހައްމާގެ އަބްދުﷲ ގާތު ފޮނުވަން ބުނި 1000 ޑޮލަރު ކޮބައިބާ؟ ހަލޯ. ހަލޯ. އޭ، ޒާހިދުތަ؟ އާ، އޭ، ވަރަށް ބޮޑު ކަމެއް ކޮށްލަދީބަލަ. އަހަރެމެންގެ ފިހާރަ ހުޅުވާހިރު ކޮށްލާފަ ގުޅާލާ އިނގޭ. ދެން މުހައްމާގެ އަބްދުﷲ ގާތުގަ ބުނޭ އަހަންނާ ގުޅާލަދޭށޭ. އަނެއްކާ މާބޮޑު ކަމެއް ގޯސްވީދޯ؟ ނޫނޭ ނޫނޭ. ދެންމެއަކު އަހަންނަށް ހީވި އެއްޗަކުން އެއީ. އަހަރެން ފިހާރައަށް ގުޅާލީމަ މުހައްމާގެ އަބްދުﷲ ނޫން ފޯނު ނެގީކީ. އެހެން ބަޔަކު ހެން ހީވަނީ ފޯނު ނެގީ. އެހެންވީމަ. ދެން ކޮންބައެއް ފޯނު ނަގާނީ؟ އޭ ޒާހިދު، އިއްޔެ ނޫން އެހެން ދުވަސް ތިގޭ ފިހާރައެއް ނުހުޅުވާ. ހަމަ ޔަގީން. އެއީ އަހަރެން ދެފަހަރު ފޯނު ކުރިން ވިއްޔަ ތިގޭ ފިހާރައަށް. ފަހަރުގަ މުހައްމާގެ އަބްދުﷲ ބަލިވީ ކަންނޭނގެނު. އެކަމަކު އަހަރެން ކަންބޮޑުވެގެން މިއުޅެނީ ފިހާރަތެރޭގަ ބަޔަކު އުޅޭތީ. ޚަދީޖާ، ކަލޭ ގާތުގަސް ބޮޑުކަމަކު ކިޔަން މި ޖެހުނީ. ކުއްޖަކު ފޮނުވައިގެން ނަމަވެސް މުހައްމާގެ އަބްދުﷲ ޚަބަރެއް ވޭތޯ ބަލާލަދީބަލަ އިނގޭ. ހާސްވެ ނުލައްވާ، ސީދާ އަޅުގަނޑު ގޮސް ބަލާލަދޭނަމޭ. ކޮބާ އީސަ ޚަބަރެއް ނުވޭތަ؟ މިހާރު މިހިރީ ކާން ހެދިފަ، އަންނާނަން މި އެއްޗެހި ހިއްކަން އަޅާލާފަ ކާން. އީސަ ވާހަކަ ނުދައްކާ. ޒާހިދު ދެން ތިހެން ފޯނު ކޮށްލައްވަންޏާވެސް. އައްޗޭ، އެހެންތަ؟ ވަރަށް އުފާވެއްޖެ އިނގޭ. މިހާރު ދެން މައްސަލައެއް ނެތް ދޯ؟ އާ، މައްސަލައެއް ނެތް. އޭ، އިހަށްދުވަހު ކިހިނެއްތަ ވީ؟ މިހާރަކު ނޫން އިނގޭ. މިހާރު ސަމީރާ ތިވާހަކަ އިވިގެން ކަމަކު ނުދާނެ. އަޅުގަނޑު ބައްޕަ ޒާހިދާ ގުޅާތީ މިހާރު ވަރަށް ރުޅިއާދޭ. ބައްޕަ ހީކުރީ އަހަރެން ޒާހިދާ ވާހަކަ ދައްކަނީ ކަމަށް ހީކޮށް، އެ ދުވަހުވެސް އެހެން ހެދީ. އޭނައަކަށް ޔަގީނެއް ނޫން. އޭނަ އުޅުނީ ޒާހިދާ ދިމާލަށް އެއްޗެތި ކިޔާލަން ވެގެން. ހީކޮށް ފޯނު އަތުލާ ވާހަކަ ދެއްކި ވަގުތު އަޅުގަނޑަށް ވެސް ނޭނގެ ވީ ގޮތެއް. ހަލޯ ހަލޯއޭ ކިޔާފަ ފޯނު ދީފި. ޒާހިދެއް ނޫންދޯ ވާހަކަ ދެއްކީ؟ ސަމީރާ ވާހަކަ ދެއްކީ. ނަސީބެއް ތިވެސް. އޭ ޒާހިދު، ބައްޕަ ހީކުރަނީ އަހަރެން ޒާހިދު ދެކެ ލޯބިވަނީ ކަމަށް. އަނެއްކާ ނުވޭތަ؟ ވޭތަ؟ އޭ، ބައްޕަ މާދަމާ އިރުއޮއްސޭ ގަޑިއަށް އާފިޔާ މިގެއަށް ގެންނަނީނު. ކޮބާ، ކާން ހިނގާ. އޭ ޚަދީޖާ، ދެން ބާއްވަނީ އިނގޭ. ބަލާލަން ދާނަން ދޯ؟ އާ، މައްސަލައެއް ނޯންނާނެ. ދެން މަ ބުނި ތަނާ ގޮއްޗެ އިނގޭ. އިނގޭ، ދެން ބާއްވަނީ އިނގޭ. އެންމެ ރަނގަޅު. އޭ، ޚަދީޖާ ބުނީ ގެޔަށް ގޮސް ބަލާލާފަ ސާފުކޮށްލާފަ ބާއްވާނަމޭ. ތި ދެން ޚަދީޖާވެސް ކޮށްދޭ ވަރަށް ބޮޑު ކަމެއް. އީސަގެ ޚަބަރެއް ނެތޯލަ؟ މުހައްމާގެ އަބްދުﷲ ބުނީ އީސަ ހުންނަނީ އާފިޔާގެ ގޭގަޔޯ. ދެން އެހެންވީމަ އޭނައަށްވެސް ޚަދީޖާގެ ހާލު ބަލާލާ އޭނަގެ މައްޗަކުން ހަނދާނެއް ނުހުންނާނެތަ؟ މިހާރު އެސޮރަށް ވަރަށް ލުއިވެއްޖެ ދޯ؟ އާ، އެހެންނޫނީ މިހެން ނިންދަވާފައި ލާހިކެއްނޫން ދުރަށްޖެހިލާކަށެއް. މިހާރު ދެން އެހެން ބާއްވާލީމަ އިރުކޮޅަކު ނިދާލާ. އެކަމަކު ދެން ދަރިފުޅު ނުލާ އައިމަ ހާދަ ދެރައޭ. އެސޮރު ދެކެލާ ހިތްވެސް ވޭ. ކީއްކުރާނެ ޚަދީޖާ؟ އަންނަ އުޅެނިކޮށް ނިދީމަ ގޭމީހުން ވެސް ބުނެފި ދެން ބާއްވާފަ ދާށޭ. ބައްޕަވެސް ތިޔަކަމާ ވަރަށް ދެރަވި. ނިދާފައި ނަމަވެސް އަޅެ ގެނައިނަމޭނު. މިހާރު މިވީ ގޮތުން އަނގަތަޅާލާނެ ވެސް ނުތިބެވޭނެ. ކޮން ނަމެއްތަ މި ކިޔަނީ؟ މާހިދު މުހައްމަދު ޒާހިދު. އައްދެ، ޒާހިދާ ވަރަށް ވައްތަރު. ހީވަނީ ހަމަ ޒާހިދު ކުޑަކޮށްލާފަ އިންނަހެން. މިހާރު ދެން ގެ ބަލަހައްޓަން އީސަ ދޯ ހުންނާނީ؟ ޚަދީޖާ ކީއްވެތޯ އީސައާއެކު ނުދުރުވީ؟ އީސަ އެ ވާހަކަ ވަރަށް ދެރަވެ ދެރަވެފަ ދެއްކި. އަދި ޚަދީޖާ ދުރުވިނަމަކަ ވޯޓުގައި އެހާ ބޮޑު ނާކާމިޔާބެއް ނުވީސް ކަމަށް ވެސް އީސަ ބުނޭ. އަހަރެން ގަސްދުގަ ހަމަ ޚަދީޖާ ނުފޮނުވީ. އިރެއްގެ ދެ ލޯބިވެރިން ހުސްގެއެއްގަ އެކަނިމާ އެކަނި ނުދެވުނުކަން މާ ރަނގަޅުހެން ހީވަނީ. ތިހެން ބުނީމަ އަހަރެން ޚަދީޖާ ގާތު ވާހަކައެއް ބުނެފާނަން. ތީ އީސައަކަށް ޚަދީޖާ އިނދެވިފަ ތިހިރީ އަހަރެން ނީނީމަ. ހުސަރިބެ ހުރިއިރު އޭނަޔާ ނީނދެފަ މިއަދު އަހަރެން އޭނަޔާ އިންނަންވީ. ތިކަން އެބަ އެނގޭތަ؟ ޒާހިދާ އާފިޔާ. ބުނަންތަ ރަނގަޅު ވާހަކައެއް؟ ކަން ހިނގާދިޔަ ހަގީގަތެއް ޚަދީޖާމެންނަކަށް ނޭނގޭނެ. އަހަންނަށްތާ އެނގޭނީ އަހަރެން މާލޭގަ ނަރުހަކަށް އުޅުނުއިރު އެއްގެއިން އަނެއްގޭގަ އުޅުނު ހާލު. އެންމެ ފަހުން މާލެއިން އަހަރެން އަތޮޅުގެ ހެލްތު ސެންޓަރަށް ބަދަލުވީވެސް ޒާހިދުގެ ދެމަފިރިންގެ ދޭތެރެއަށް ވަދެވިދާނެތީ. މިވަރުން އަހަރެން ކުރި މަސައްކަތް ނާކާމިޔާބުވެ، އެންމެ ފަހުން ޒާހިދާވެސް އިނދެވުނީތާ ދޯ؟ އެހެންވެ މީހުން ކޮންމެ ފަހަރަކު ވާހަކަ ދެއްކިޔަސް އަހަރެން އެކަމާ އަޅައެއް ނުލާނަން. ދެން ތި އީސަގެ ކަންތައް. އީސައަކީ އަހަންނަށް ވަރަށް ބޮޑު އިޙްސާންތެރިކަމެއް ކޮށްދީފަ ހުރި މީހެއް. އަހަރެން ބައްޕަގެ ވަރަށް ބޮޑު ރައްޓެއްސެއް އޭނަ. އަހަރެން މާލޭގަ އުޅޭ ހާލު ފެނިގެން ޒާހިދުގެ ދެމަފިރިން ގާތަށް ނެގި ގާގަނޑުގެއަށް އޭނަ އަހަރެން ގެނައީ. ބައްޕައަށް ކޮށްދިން ހެޔޮކަމެއް ގޮތުގަ. އަހަރެން އީސަގެ ލޯބި ގަބޫލު ނުކުރިޔަސް، އަހަރެން ރަށުގަ އޭނަ ހުންނައިރު އެ އިޙްސާންތެރިކަމެއް ހަނދާން ނައްތައެއް ނުލާނަން. އޭނަ ބޭނުން ދުވަހަކު އަހަރެމެން ގޭގަ އޭނަ ހުންނަންވީ. ރަނގަޅަށް އިޙްސާންތެރިކަން ފޯރުކޮށްދޭން ވާނެ. ނަސީމް، އަހަރެން ދެން ދަނީ. އާފިޔާ، އަހަންނަށް މީނީ ބުނާނެ އެއްޗެއް ހަމަ ނޭނގިފައި. ދެބަފައިން އަހަންނަށް އަދާކުރާނެ މިކަހަލަ މެހުމާންދާރީއެއްކަން އެނގޭނަމަ، އަހަރެން ކުޑަދަރިފުޅު ދޫކޮށްފައި މިގެއަކަށް ނުވެސް އައިމުސް. ކަލެން ތި ބަދުނާމް އަހަރެން ބޮލުގަ އަޅުވަން ދޯ އީސައާއެކު ނުދިޔައީ. ބުނަންތަ ޚަދީޖާ، އަހަރެން ބޭނުމީ އަހަންނަށް އީސައާވެސް އިނދެވިދާނެ. އާފިޔާ، ތިހެން ނަހައްދަވާ. އަހަރެން އާފިޔާ ގެނައީ. އަހަންނާއެކު ދާން މަޑުކުރޭ. އަހަރެން ދަންނަ މާލޭގަ ހިނގަން. އަހަންނަށް ގެއަށް ދެވޭނެ. އަންނާނެ ކަމެއް ނެތް މަ ގޮވައިގެންނެއް. އަހަންނަށް އީސައާވެސް އިނދެވިދާނެ. އިނީމަ ނިމުނީނު. ލަދުން ބޯފަޅައިގެން ދާވަރުވޭ. މިހިރީ އެކަނިވެރި އަންހެނުންނަށް ފިރިހެނުންނާ ހެދި ދިމާވާ މައްސަލަތަކެއް ނޫންތަ؟ ޚަދީޖާ، ކަލޭ ވަރަށް ވިޔާނުދާކޮށް މިއަދު އާފިޔާއާ ދޭތެރޭ ތި ކަންތައް ކުރީ އިނގޭ. އޭނާ އަހަންނާ އެ ވާހަކަ ދެއްކީ ދައްކަންވާ ރާގުގަތަ؟ ބޭނުމިއްޔާ އީސައާ އިނދެވިދާނެޔޯ. އިނީމަ ނިމުނީނު. އަހަރެން އޭނަޔަށް ދައުވަތު ދީގެން މިގެއަށް ގެނައީ. އަދި އޭނަ ހުރީވެސް ރޯދަޔަށް. މެހުމާނުންނަށް ކަންތައް ކުރަންވާނެ ގޮތަކަށް ނޫން މި ކުރެވުނީއަކީ. ވަރަށް ދެރަ. އަހަރެން ހީކުރީ ޚަދީޖާ އާފިޔާއާ ދޭތެރޭގަ ގުޅުން ރަނގަޅު ކަމަށް. އަހަރެން ރާވައިގެން ހުރީ މި ރާގުގަ ހަމަ އޭނަޔާ ވާހަކަ ދައްކަން. އޭނަޔަށް ކިތަންމެ ބޮޑު ހަމްދަރްދީއެއް ވެފަ އޮތަސް، އޭނަ ހުސްހަށިބަޔަށް ހުންނައިރު، އެގޭގަ އީސަ ބަހައްޓަން ޖެހޭނެތަ؟ މުހައްމާގެ އަބްދުﷲ ބުންޏޭ، އާފިޔާ އެކަންޏޭ އެގޭގަ އުޅެނީ ވެސް. އައްސަލާމު ޢަލައިކުމް. ޚަދީޖާ. ބައްޕާ. އައްދެ. ހަމަ ސައި ގަޑިއަށް ދޯ މި އާދެވުނީ. ވަރަށް ބަނޑުހައިވެސް ވެއްޖެ. ގެނޭ އަވަހަށް ސައިތައްޓެއް. ކިހިނެއްތަ ހާލު ބައްޕާ؟ ކޮން ހާލެއްގެ ވާހަކައެއް ދައްކާކަށް؟ ހަމަ މިހާރު މިގެއިން ނުކުމޭ. ބަލަ. ތިވީ ކިހިނެއް؟ ވާގޮތެއް ބަލާނެ ކަމެއް ނެތޭ. ހަމަ މިހާރު މިގެއިން ނުކުމޭ. އަދި ދުވަހަކުވެސް މިގެއަށް ވަދެގެން ނުވާނެ. މައްސަލައެއް ނެތް. މިގެއިން މި ނުކުންނަނީ. އިރެއްގަ ބައްޕަމެންގެ ތައްޕަ މަށަށް ބައްޕައެކޭ ކިޔާނެ ކަމެއް ނެތް. މިހާރު މި ނުކުންނަނީ. މިހާރަކު މި އީސަމެންނެއް ތިޔަހެން ތާހެއްކޮށް ނުލެވޭނެ. އެހެން މީހުން އުޅެންޏާ އަހަރުމެން ވެސް އުޅޭނަން. ބަލަ ޚަދީޖާ ރޮނީތަ؟ ހިނގާ ދަމާ. މާލޭގެ ތަންތަން ކުއްޔަށް ދޭކަމަށް ވަނީ ވިއްޔާ އަހަރުމެންނަށް ވެސް ތަންތަން ހިފޭނެ. އެހެން ތަނެއް ނެތިއްޔާ ގެސްޓް ހައުސް ވެސް ހުންނާނެނު. ހިނގާ ދަމާ. އަދިވެސް ގެއެއް ހޯދަންޏާ މުނިކާފަ ދަރިންނަށް ދަންދެން ބަލާ ވާހަކަ ލިޔާތި. އަދިވެސް ދެވޭކަށް ނޫޅޭތަ؟ ބަލަ ރޮނީތަ؟ ތިޔަހާ އަވަހަށް ދެރަވާ އެއްޗެއް ނޫނޭ. ހިނގާ ދަމާ. ދިޔައިމަ ނިމުނީނު. ކޮންމެ އަހަރެން ގެންދާނެ ކަމެއް ނެތް. ތީގެ މާނަޔަކީ ކޮބާ؟ މާނައެއް ނޭނގޭތަ؟ ދޫކޮށްލާށޭތަ ތިބުނަނީ؟ ތި ތެޅުނު ތާކު ތެޅެން ދާށޭ މި ބުނަނީ. އެކަނިމާއެކަނި ހުސްހަށިބަޔަށް ހުރި އަންހެނެއްގެ ގޯތީގަ އުޅެން ދާށޭ މި ބުނަނީ. އައްދެ، ހާދަ ކިޔެވެއްޔެއްވެސް ކިޔަވާފަ އެބަހުއްޓޭ ދޯ؟ ތީ ހަމަ މުހައްމާގެ އަބްދުﷲގެ ކިޔަވާ ދިނުންތަ؟ ކަލޭގެ ހުރި ވިޔާނުދާކަން ދެކެ ބަލަ. ބައްޕާ، ކޮން އިތުރު ބައްޕައެއްތަ؟ ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. ބައްޕައެއް ކިޔާނެ ކަމެއް ނެތޭ ބުނެފީމެއްނު. މި ހިނގާ ކުޅިތައް ނޭނގިގެން މަށެއް ނޫޅެމޭ. އަހަރެން މީ ޚަދީޖާއާ އިނދެގެން އުޅޭ މީހާ. އެކަމަކު އަހަރެންގެ ބަސް ޚަދީޖާ ގާތު ބައްޕަޔާ ހެދި ވިކޭ ގޮތެއް ނުވޭ. އެންމެ ފަހުން އަހަރެންނާއެކު ޚަދީޖާ ނުފޮނުވާފަ އަހަރެންގެ ބޮލުގަ ތި އަޅުވާ ކަންތައް ދެކިބަލަ ނިކަން. މީގެ ފަހުން އަހަރެންގެ އަނތްބަކު ވިއްޔާ އިންނާނީ އަހަރެންގެ ފުރިހަމަ ކޮންޓްރޯލްގެ ދަށުގަ. އޭނަ އިންނާނީ އަހަރެން ބާންދާ ތާކު، އަހަރެން އުޅޭ ތާކު އިންނާނީ. ޚަދީޖާ، މިރޭ 10 ޖަހާއިރު އަހަރެން އަންނާނަން. އަހަރެންގެ އަނތްބަކު ވިއްޔާ އަހަރެންނާއެކު ދާނެ. ތައްޔާރުވެގެން ހުރޭ. އެނގިއްޖެ. އަންނާނަން. ކީކޭތަ ހީކުރީ؟